ครับ สวัสดีครับผม พ้อกันอีกแล้วครับ ก่อนค่ำอีสานบ้านแมด มื้อนี้ผมก็ได้พ้อพี่น้องบ้านแจเปะ กับผสมบ้านแมด เพิ่นมาหาผือ ครับ เพิ่นมาเอาผือไปเฮ็ดหยังก่อ ไปตำสาดจ้า ไปตำสาด ครับ เพิ่นมาเอาผือไปตำสาด ผือนี่ ตอนนี้ผืออีกประมาณจักเดือนจั่งมาเอาไปได้ สาดขายผืนละ 500 30 จักเดือนนี่มาเอาผือ จักเดือน 3 เดือนบ่มาเก็บผือ ครับ นี่ล่ะผือไอ้ ไหล คือโกกบ้านเฮา อ๋อ ครับ ไหลค่ะ ผือประมาณ 3 เดือน เพิ่นสิมาเอาไปเก็บ ไปเฮ็ดสาด ตำสาด จ้า ไปสาน ไปสานนี่หยังบ่ สาน มีบ่นะสาน ครับ สานตะกร้า สานกระบุงได้หมดครับ ตอนนี้เพิ่นกำลังเก็บผืออยู่ครับ บ้านแจเปะ ครับ บ้านแจเปะ อำเภอเมือง จังหวัดกาฬสินธุ์ครับ จ้า นี่นะครับ เพิ่นกำลังเก็บอยู่นี่ครับ เดี๋ยวสิเอาไปหลายปานใด เต็มรถ ครับ สิเอาไปเต็มรถ ว่าซั่นว่า เพิ่นว่าเพิ่นมาไกล แม่น เพราะว่ามีอันสองคนอยู่นี่ไปนั่งดึงสะดุ้งอยู่ดูอยู่ นั่นน่ะ ผู้หนึ่งเสื้อแดงเนี่ย ผู้หนึ่งอันน่ะ ผู้หนึ่งเสื้อสีฟ้าครับ ไปดึงปลาบ่ถืกซั่นแล้ว น้ำบ่มี น้ำบ่ทันขึ้น ปลาบ่มีซั่นแล้วครับ เพิ่นเลยมาเอาหลาย ครับ เพิ่นก็เลยมาหารายได้เสริม พากันมาเอาผือครับ มาเก็บผือไปตำสาด ครับ ก็ไปพุ้นละ เฮ็ดกาฬสินธุ์บ้านแจพุ้นละครับ พี่น้องครับ นี่ละ เพิ่นก็เอาเก็บจังซี่ละครับ ที่เห็นนี่ละ จ้า บาดนี้ก่อนค่ำปฏิจาไปก่อนเด้อครับ บาดนี้ คลิปหน้าพ้อกันใหม่ จ้า บ๊ายบาย ครับ สวัสดีครับผม จ้า บ๊ายบาย จังสั่น โอ้ย แต่เป็นเสียงหวาน ครับ สาวหวานแหวว ครับ